이제 3일 남았어. 마지막 광고 촬영. 어제 저녁 안 먹었어요. 이거 먹으려고. 아, 맛있겠다. 아, 맛있겠다. 맛있겠다. 와! 뭐야, 나 라면 좋아했네? 나 라면 좋아했네? 아, 물 겁나 끓어. 아, 이거 불 조절 안 된다. 빨리 가자, 빨리 가자. 여러분, 안녕하세요. 한혜진입니다. 물이 겁나 끓고 있고, 손잡이는 타고 있습니다. 네, 저는 진짜 오랜만에 홍천에 왔고요. 제가 저번에 먹방을 하면서 라면에 스프를 반만 넣는다는 얘기를 했는데 말이죠. 난 딱 좋아. 근데 싱거워서 뭐라고 할 것 같은데? 토핑 소스. 되게 아주 말이 많더라고요. 그거 왜 먹냐? 아무튼 그 방송이 나가고 너무나 감사하게? 아, 너 그러니? 이런 말이야. 원래 라면에 나트륨이 34%가 적은 걸 만들었어 하면서 이렇게 또 광고가 들어왔습니다, 여러분. 덜 부을 거 아니에요? 그건 너무 좋으네요. 요즘 또 날씨가 점점 따뜻해지면서 말이죠. 다이어트 시즌이 돌아오고 있습니다. 옷이 얇아지고 있잖아요, 여러분. 이제 슬슬 준비하셔야죠. 그래서 정말 맛있는지 제가 한번 먹어보도록 하겠습니다. 일단 할인에서 나온 푸디 버디 빨강 라면을 오늘 먹을 거고요. 핑크색 너무 마음에 들어요. 오늘 아침에 라디오에서 뉴스를 듣는데 푸바오가 중국으로 돌아갔다고 하더라고요. 푸바오를 생각하시면서 이 라면을 드시면 너무 좋겠다라는 얘기를 해보면서 빨리 라면을 재빨리 끓여보도록 하겠습니다. 무엇보다 이게 여러분 겉면이래요. 기름에 튀기지 않았습니다. 일단 거기서 칼로리가 쭉 낮아지는 거죠. 스프 이번에 다 넣으신 거죠? 네, 다 넣을 거예요. 이거 분말 스프가 아니네. 야, 거의 지옥불인데? 지옥불에 떨어진 판다. 아, 맛있겠다. 어제 저녁 안 먹었어요. 이거 먹으려고. 아직 다이어트 중이어서 그런 거야? 이제 3일 남았어. 마지막 광고 촬영. 근데 이거 칼로리 적다고 그래서 약간 안심이 되더라고. 와, 어우, 맛있겠다. 오. 라면을 왜 기념 촬영하냐고요? 1년에 2번밖에 안 먹기 때문에. 민들도 보이세요? 아, 맞아요. 벌써 올해 라면 마일리지 다 썼어요. 아, 맛있겠다. 아, 맛있겠다, 맛있겠다. 와! 어때요? 너무 맛있는데? 싱겁다는 느낌 전혀 없고 너무 맛있는데? 아, 겉면이 이런 맛이구나. 겉면 안 드셔보셨어요? 응, 어차피 3번밖에 안 먹는데 뭐 하려고 겉면을 먹어. 일단 면이 되게 얇고 엄청 쫀득쫀득 쫄깃쫄깃해. 응. 어린이용이어서 싱거울 줄 알았는데 국물이 진하네. 아, 나 먹으면 안 되는데. 이런 라면이라면 1년에 몇 번 드실 수 있어요? 그래도 이거는 한 5-6번은 먹을 수 있지 않을까? 많이 늘었다. 장족의 발전이야. 이게 안 부를 것 같은데 큰일 났네. 무슨 요리 하시는 거예요, 다음에? 이번에는 라죽을 한번 해보려고요. 라죽을 위해서 누룽지를 넣어볼게요. 밥 대신 보통 누룽지 넣어서 드세요? 아, 원래는 밥을 말잖아, 라죽을 먹을 때. 근데 찾아보니까 누룽지를 넣으면 더 맛있다고 하더라고. 아무래도 이게 더 일반 밥보다 고소해서 그런 것 같아. 선배님 불이 좀 꺼진 것 같아. 그치, 그치? 와, 완전히 꺼졌네. 야, 꺼지기 전에 얘기해야지. 쉽지 않네요. 항상 홍천에서 요리할 때마다. 그니까. 근데 진짜 웃긴 게 뭔지 알아? 여기 집을 지을 때 내가 이 파이어핏을 디자인을 내가 한 거란 말이야. 여기는 원래 어떤 그림이었냐면 불을 피우고 둘러앉아서 샴페인이나 맥주 같은 거 한 잔씩 하는 용도였어. 근데 내가 여기서 라면을 끓일 거라고는 사실 생각을 못했지. 로망 하나만 보고 만드셨네. 진짜 뭐 인생은 진짜 계획대로 되지 않는다. 아우, 판다가 그냥 그 사이에 얹을 라면 계란? 그나저나 이제 달걀이 너무 신선하다. 노른자 봐. 어머님의 그거예요? 아니, 마켓컬리인데? 오. 맛있겠는데? 아, 아무튼 지금 잘 써. 진흙 구이 통닭이에요. 이건 맛이 없을 수가 없다. 누룽지가
들기름보다 훨씬 맛있다. 고소하네. 누룽지 맛이 난다. 신기하다. 선배님 그때 석화 때 기억나세요? 라면 먹고 밥 말아 먹는 사람들 미쳤어라고 했다는 밥 말아주세요? 아니? 미쳤어? 미쳤냐고. 그 발언 어떻게 생각하세요? 죄송하게 생각합니다. 여러분, 죄송합니다. 사실 그 말이요, 여러분한테 한 말이 아니라 저 스스로한테 한 말이었어요. 한혜진 너 미쳤어? 어디 라면을 먹고 밥을 말아 먹어? 저도 항상 늘 먹고 싶은 욕구를 누르면서 살고 있는 사람이기 때문에. 그러면 참기름 한 번만 넣어주세요. 아, 미쳤어? 한혜진, 참기름을 안 넣으려고 그랬어? 야, 아우, 3일째 촬영인데. 아유, 진짜 꼬숩네. 아니야, 괜찮아. 오늘은 겉면에 나트륨이 34% 적으니까. 역시 참기름이야. 들기름이 역시 참기름이에요. 댓글에 언니 들기름이 훨씬 몸에 좋다고요 부터 시작해서 혜진씨 참기름보단 들기름이 훨씬 비싸답니다. 어머니 말이 맞아요. 알겠습니다. 앞으로 부모님을 더 공경하도록 하겠습니다. 엄마 역시 참기름이야. 엄마 만나면 이거 줘야 되겠다. 참기름. 자, 여러분, 제가 이번에는 평소에 좀 먹어보고 싶었던 아이가 있었어요. 백종원 선생님 레시피를 봤는데 말이죠. 라면으로 만드는 들기름 막국수 같은 레시피로 하는 거더라고요. 원래 순한 라면으로 만드는 거라서 오늘 딱일 것 같아요. 이걸로 한번 해보도록 하겠습니다. 라면이 끓는 동안 소스를 한번 만들어 볼게요. 일단 이 스프를 하나 넣어요. 저기 거의 지옥불인데? 순하다고 그랬는데. 자, 여기다가 진간장을 조금 넣습니다. 아무래도 그 감칠맛 때문에 그런 것 같아요. 그 다음에 엄마가 좋아하는 들기름이에요. 들기름 막국수에서 거기서 아이디어를 가지고 온 거기 때문에 너무 많이 넣었나? 기호에 따라서 여기다가 설탕을 넣으시는 분들도 있는데 저는 오늘 설탕을 좀 빼도록 하겠습니다. 정말 극한까지 어떻게든 다이어트를 하시네. 아, 그거라도 빼야지. 이제 그게 과일을 들기름. 왜 설탕을 넣는지 알겠다. 우리 집에 설탕 좀 있나? 얼마 전에 그런 글을 봤어요. 신은 다 주지 않았다고 선배님한테 요리 실력을 뺏어갔다고. 저기요. 제가 누누이 얘기하잖아요. 할 줄 알지만 안 하는 거다. 힘을 숨기고 있는 거예요. 자, 말하는 사이에 면이 다 익었습니다. 그리고 준비해둔 찬물에 면을 슉슉슉. 괜찮아요. 저희 집이에요. 저 잔디에 물 준 거예요. 잔디 심을 거거든요. 네. 면은 준비가 됐습니다. 여기다가 옮기고, 자, 이 김밥용 김을 준비했고요. 김을 뭐 한번 왕창 한번 해보도록 하겠습니다. 정말 이 정도로 넣으면 되나 할 정도로. 이 위에 아까 만들어 놓은 라면 스프와 그리고 들기름 이렇게 얹어서 먹어보도록 하겠습니다. 오! 고소한 냄새. 맛이 있겠다. 역시 백종원 선생님. 그니까 이래서 다들 진짜 백종원 선생님 하나 봐. 맛있겠다. 좀 더 넣어야 되겠는데. 그건 확실해요. 사랑하는 사람 앞에서 먹을 수 없다. 여러분의 사랑을 끝내고 싶다면 김라면을 드세요. 이별할 때 필수품이에요. 저는 뭐 이별할 사람은 없지만 그래도 언젠가 또 이별의 순간이 올 수도 있으니까 한번 연습하는 느낌으로다가. 올 사람도 모르는 거 아니에요? 아이. 오빠, 우리 헤어져. 너무 맛있어. 오. 너무 맛있다. 아니 안쎄 어때요 간? 이게 겉면이고 얇고 탱글탱글하잖아. 그래서 국수에 가까운 면이고 딱 요렇게 먹기에도 너무 좋아. 뭐라고? 안 된다고? 잘 봐. 나한테 이제 정이 떨어지게 될 거야. 김치. 치즈. 나는 개그맨은 못하겠다. 이건 안 될 것 같아. 최근에 달린 댓글에서 미녀 개그맨이라고. 맞아. 나래도 얼마 전에 똑같은 소리 했거든. 3대 미녀 개그우먼이 있다면서. 자기랑 정돈이랑 한혜진. 너무 맛있다. 너무 맛있다. 자,
세 번째 라면을 한번 해보도록 하겠습니다. 그래도 제식의 라면이 있어야 될 것 같아서 세 번째 라면은 샐러드 라면을 준비해봤습니다. 너무 짜증나신다고요? 어쩔 수 없어요. 네, 일단 라면을 끓이는 동안 토핑을 준비해볼게요. 면만 오늘 한 3번을 끓이시는 것 같은데. 라면은 총 6개를 끓였어요. 근데 나는 혼자 사니까 그런데 집에 아이들이 있거나 캠핑 가서 약간 좀 별식처럼 먹기에는 라면만한 게 없는 것 같아요. 원래 국물 라면 나오지만 또 국물 안 쓰고 뭐 이런 식으로 비빔 라면처럼 또 먹을 수 있고 해서 좋은 것 같아요. 참 이렇게 또 우리나라처럼 라면에 진심인 민족이 없다니까. 자, 이렇게 라면을 삶아서 찬물에 헹궈놨고요. 이거 올려주고요. 방울토마토. 아, 깻잎을 좀 넣으면 맛있겠다. 아, 또 칼질 서툴다고 또 뭐라고 하시겠네 또. 여러분, 아니에요. 저 칼잡이에요. 거의 무인에 가까운 수준으로 제가 칼질을 굉장히 잘합니다. 염려하지 않으셔도 돼요. 보셨죠, 여러분? 댓글 잘 달아주세요. 죄송합니다. 자, 그리고 단백질을 조금 섭취를 해야 되니까 저희 하림에서 나온 삶아놓은 닭가슴살 조금 넣도록 하겠습니다. 아, 나 진짜 라면에다 닭가슴살 넣어 먹는 사람 처음 봤어. 아, 왜 그래요? 아니, 그렇게 힘들게 운동했는데 또 탄단지의 비율을 좀 잘 맞춰야죠. 자, 이렇게 해서 토핑을 다 얹었고요. 여러분, 잊지 않으셨죠? 이 안에 삶은 라면이 들어있습니다. 비주얼이 나시고랭? 그러면 라면을 먼저 짚고 감은 다음에 젓가락 씹는. 들어가려나, 입에? 어때요? 상큼해. 채소는 아삭아삭하고 면은 쫄깃쫄깃하고 겉면이랑 잘 어울려. 나도 야채만 있는 샐러드는 안 먹어, 웬만하면. 그래서 맛있는 게 하나 같이 들어가주면 채소를 많이 섭취하는데 좀 쉽지. 맛있다. 나 배고픈가? 진짜 잘 드시네 오늘. 뭐야, 나 라면 좋아했네. 나 라면 좋아했네. 맛있다. 지금 아까 계곡에 내려가 보니까 이파리가 막 이제 막 나오기 시작해가지고 되게 막 좀 황량한데 따뜻한 계절이 오니까 여기 조경도 해야 되고 이제 수영장도 청소해야 되고 할 게 너무 많아. 4월 중순에서 말쯤에 담장을 세우기로 했어. 그리고 지금 여기 앞에 땅이 어떻게 해야 될지 모르겠어요. 그래서 한번 집에서 그 정원 스케치를 해서 여기를 진짜 정글처럼 꾸밀지 아니면 진짜 이렇게 정원처럼 조경을 할지 아니면 정말 아무것도 안 하고 그냥 잔디만 다 심을지. 그래서 아무튼 여기 봄에 할 일이 너무 많아가지고 여행을 못 간다.